హాయ్ అందరికి. నేనెప్పుడు ఇంత ఫాస్ట్‌గా గృహప్రవేశం చేయలేదు. ఏ రెంట్ హౌస్‌కెళ్ళినా. బై ద వే నా వాయిస్‌నైతే ఇగ్నోర్ చేయండి. ఆ డస్ట్‌కి మొత్తం నాకు జలుబొచ్చేసిందనమాట. సో, ఇంకా ఏదో అలా అలా ఫాస్ట్‌గా రెడీ అయిపోయి ఇక్కడైతే ఒక పెద్ద ప్రాబ్లమే జరిగింది. ఆ ప్రాబ్లమ్ నేను ముందు వీడియోస్‌లో చెప్తాను. సో, ఇప్పుడైతే ఇంకా హడావిడిగా అసలు ఎలా వచ్చేసామంటే స సరిగ్గా మ్యాచింగ్ బ్లౌజ్ గూడా వేసుకోలేదు. అంత ఫాస్ట్‌గా టక వచ్చేసాము. సరే టైం అయిపోతుందని జెప్పి తొందరగా అయితే గృహప్రవేశం చేసేసుకున్నాము. చేసేసుకొని పాలైతే పొంగిచ్చుకుంటున్నాము. సో, ఇలాగైతే నాకీ గృహప్రవేశం అయిపోయింది. పాలు గూడా పొంగిచ్చేసాము. అప్‌డేట్స్ అన్నీ నెక్స్ట్ వీడియోస్‌లో వస్తుంటాయి.